평택에서 좌측 연변 4중 쪽으로 가는 중입니다. 여기도 아파트 단지들이 이렇게 다 들어왔네요. 고층 아파트들이 다 들어왔습니다. 너무 변했습니다. 제가 이쪽 길은 잘 오지 않거든요. 그런 사이에 이렇게 변했네요. 지금 나무들도 새싹이 많이 돋았고요. 이제 완전한 봄이 왔습니다. 체육관이라고 써 있는데 여기는 연변대학 4번 분원, 연변대학교 4번과네요. 학교 선생 하는 사범대 같습니다. 제가 지금 8중에서 4중 방향 직진하면은 그 영길교회가 나오고요. 서시장 그쪽 방향으로 제가 내려가고 있습니다. 왼쪽 편에 보이는 데가 4중입니다. 연변 4중. 그러니까 중학교죠. 한국에 말하면은. 지금 제가 4중에서 영길교회 방향, 수상시장 방향 쪽으로 내려가고 있습니다. 지금 보이는 건물은 연길교회. 지금 연길교회 앞을 지나고 있고요. 수상시장 건물을 지나고 있습니다. 나무들도 이렇게 보시면은 이제 새싹들이 많이 돋아나왔습니다. 조만간 이제 푸르게 완전히 덮겠죠, 나무들을. 지금 저는 수상시장 옆을 지나고요. 좌회전을 해야 되는데 좌회전을 무사히 마쳤습니다. 저는 약속이 있어서 잠시 저기를 가야 됩니다. 아저씨, 깜빡이 좀 놔주세요.
그래서 볼 일이 좀 있습니다. 제가 여기 있는 골목이 어디냐면 화랑 골목입니다. 그러니까 그림이나 부자재 이런 거를 많이 팔고 있는 건물이 화랑 거리 보시면은 여호수아 화랑 근데 생각보다 너무 비싸요. 작품 하나에 어마어마하게 달라는 것도 있고요. 생각보다 너무 비싼 골목입니다. 저기 앞에 보이는 데가 공원 치과. 저기도 가격이 만만치 않습니다. 저도 몇 번 갔는데 실력이 그렇게 우수한 것 같지는 않아요. 그 다음에 그 앞에 보이는 데가 연변공원. 저기 연길 서시장 보이시죠? 새로 재건축한 연길 서시장. 유명한 서시장입니다. 보시면 서시장 주위 애덕 건물이 연세 성형병원으로 바뀌었네요. 원래 저 건물이 애덕 백화점 건물이었거든요. 여기는 조그만 공원, 화장실을 이렇게 멋있게 만들어 놨습니다. 지금 보시는 수채화가 북한 쪽에서 그린 거예요. 그런데 무명 화가들이 그린 그림을 엄청 비싸게 해달라고 그래요. 저도 깜짝 놀랐습니다. 저기 안에도 그림이 좋은 게 많이 있는데 보시면은 너무 그림들이 비싸요. 들어가서 찍고 싶은데 물건을 구입 안 하니까 좀 싫어할 것 같아서 그냥 밖에서 찍고 가겠습니다. 와, 그림 작품들이 어마어마하게 많습니다. 근데 지금 앞에 보이는 그림도 2,600원. 와, 여기 보면은 이제 이런 다 털도 제작을 해주고 털것 제작하는 비용도 한국보다 더 비쌉니다. 여기가 너무 놀래가지고 제가 들어가지를 못하겠어요. 자연산 낙도라지입니다. 낙채를 하기 위해서 지금 포장하고 있습니다. 호수 너무 깐세다. 호수. 자연산